65。 淨俐。灶下拚到當淨俐。 66。凊彩。菜當多，凊彩你食。67。情形。這下係麼个情形？ 68。煞猛。煞猛賺錢。69。省。你自家講，省事𠊎出手，佢當省，毋盼得買來食。70。生趣。這故事當生趣。71。燒暖。湯燒燒，食落去已燒暖，衫褲著下肚正燒暖。72。世界。全世界。73。失敗。阿順做人當失敗，無人愛摎佢共組，佢生理失敗，走路咧。74。成功。愛打拚正會成功。做人當成功，滿哪尋朋友。75。水紅色，新娘色。水紅色个果汁。76。順利。這擺活動順利完成咧。77。鬆。這擺買个番薯特別鬆，盡好食。78。大口。莫食忒大口，堵好就好。79。特別。這褲當特別。80。道理。佢會恁樣講，定著有佢个道理。81。橫。這竹篙打橫放。